สบายดีตอนกลางคืนพี่น้องเอ้ย มื้อนี้ก็มาเลาะหาเหยี่ยงเขียด เลาะหาเหยี่ยงเขียดก่อน โอ้ เขียดมันก็เริ่มอึดแล้วพี่น้องเอ้ย จับแค่ทุ่งนามื้อนี้ โอ้ย หลุดมือไปแล้ว หลุดมือไปแล้ว โอ้ บ่ทันคัก โอ้ บ่ทันคัก โอ้ พี่น้องเอ้ย มันหลุดมือไป นี่ จับเขียด จับเขียด ได้แล้วพี่น้องเอ้ย มันลงไฮ่นาบ่ละ เขียดแถวเดิ่นมันบ่มีน้ำกินแล้ว ลงไฮ่นาแล้ว หาจับแถวไฮ่นาได้บาดนี้ ลายตาก็ขอโทษขออภัยนำเด้อพี่น้องเอ้ย เพราะว่าเราต้องได้ไล่คุบได้เขียดก็ได้ คันมีก็ได้ไล่คุบเอา ยังบ่ได้ก็ได้จักหีบสองหีบก็ยังไค เพราะว่าน้ำหลาย น้ำยังหลายอยู่ เสียงโดดน้ำจอมๆ เลย ทางใดเนาะ เสียงแมงจีซอนฮ้องสนั่น ให้มันแห้งๆ สิมาต่อแมงจีซอน ปีนี้เป็นตาหลายเด้แมงจีซอน น้ำยังหลายอยู่ ลงนาให้ใหญ่ดอก เทื่อนี้แห้งแน่แล้ว ลงนาให้ใหญ่พี่น้องเอ้ย ตัวใหญ่ตัวน้อยก็เก็บแล้ว บ่ได้เลือก ตัวน้อยตัวใหญ่เอาเบิด จีซอนหลายเลย ที่ฮ้องสนั่น เขามาต่อนี่ปะโธ่ เขาเดียว หลังเขาอะไรคันๆ อันนี้ สิลงมาอยู่จักมื้อก็พี่น้อง ขัวแซ่บๆ กินแมงจีซอน แถวนี้ก็บ่ค่อยมี ตานี่คือตาใหญ่ หาที่ทันมันบ่ อู้ ตัวใหญ่พี่น้อง โอ้ย ตัวบักใหญ่ๆ เลย บักใหญ่ๆ เลยโห บักใหญ่ๆ เลย กล้องโทรศัพท์ก็สมมันฮ้างแล้ว มันอยากดึดๆๆๆ อยู่ ขอโทษนำหลายๆ พี่น้องเอ้ย กลางคืนอยากดึดๆๆๆ ตัวหนึ่งอยู่ทางหลัง ตาคือสิตัวใหญ่อยู่เด้ ตาบักใหญ่อยู่ ตัวใหญ่ตัวน้อยเก็บเบิด ตัวบ่ใหญ่ซ้ำ ตัวน้อยก็เก็บ สิลี้อยู่ตามเฟืองครับ ตามฮอยรถเกี่ยว มันอยู่กันนานแล้วเนาะ เดี๋ยวสิพามาต่อแมงจีซอนเดี๋ยวมื้อก่อนพี่น้อง รอเบิ่ง เอาเครื่องเสียงลงมาเปิด คือสิเข้าไวอยู่เบิ่ง มันฮ้องหลายเนาะ รอเบิ่ง รอเบิ่ง หรือสิเป็นมื้ออื่นก็ได้ ต่อแมงจีซอน ตาตัวน้อยเนาะ เข้าป่านี่นะ เข้าป่าเนี่ย โอ้ คือตัวน้อยแท้ บางทีก็น้อยก็ โอ้ ตัวใหญ่พุ้น แคมคันพุ้นพี่น้องเอ้ย ตัวใหญ่อยู่แคมคัน สิได้มันบ่ มันสิเตรียมเต้นขึ้นคันเลย ไปแล้ว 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 เต้นไปแล้ว ไปทางใดล่ะ น้ำยังเต็มไฮ่ตัวนี้ น้ำยังเต็มอยู่ ฝนตกมาใหม่แล้วน้ำนาเขาลงมาเนาะ ก็เลยยังหลาย แถวนั้นก็คือเต้นขึ้นแซวๆ อยู่บัดนี้ หอยเชอรี่ก็ยังมีอยู่ หอยเชอรี่ โอ้ย จังนำกล้องมาเด้เนาะพี่น้อง ดึดๆๆๆ อยู่ แม่นโทรทัศน์ขาวดำ ก็บ่อยากแจ้ง บ่อยากแจ่มปานใดแหละ อดเอาเด้อพี่น้องเด้อ จั่งใดก็ขอบคุณหลายๆ ที่ยังรับชมอยู่ ถึงมันสิเด็ดๆ ก็ได้ ลายปานโทรทัศน์ขาวดำ ให้เฮาย้อนยุคเอาเนาะพี่น้อง ให้คิดว่าเบิ่งขาวดำ ย้อนยุคเอา น้ำหลายอีหลีแท้ เขียดมันบ่อยู่ ทันได้น้ำหลาย จะอยู่แถวน้ำบ่ค่อยมี น้ำยังทั่วไฮ่ไปเลย น้ำยังหลายเด้ ยังทั่วไฮ่ ไปเถียงนาน้องเนยทาง มันก็คือบ่ขึ้นมา ขึ้นคันนาแต่เก่า ปีนี้เดือน 12 สิเบิด แต่น้ำยังเต็มไฮ่เต็มคัน ยังทั่วไฮ่อยู่ โอ้ เรื่องข้าวนี่ มันเหี่ยวในรถนี่นะ แบบว่าเฮาบ่ต้องดำก็ได้ คันแม่นเฮาเฮ็ดนาแล้งอะเด้ เฮาก็แค่เหยียบตัวเฟืองลงแล้วให้มันเกิดเลย แถวนี้ก็น้ำยังหลายอยู่พี่น้อง เขียดก็บ่อยากอยู่ มันอยากอยู่ สิแห้งๆ นะจักหน่อย มันจั่งอยู่ก็ได้ ซุ่มๆ แน่ น้ำหลายแล้วก็บ่อยู่แล้ว เขียดก็ได้ นี่ อยู่คันนานี่บ่ บ่ ขาเหลืองเลย นี่ ตัวหนึ่งไปใส่ละ ยังเห็นตรงใดนี่ ตัวบักใหญ่ เก็บไปเรื่อย เบิ่งลงยางบักไฮนี่พี่น้อง เป็นแนวใด ตามนี้อยู่ไฮ แล้วมันสิลงมาเด้ มันแห้งกว่าหมู่ไฮนี่ เดี๋ยวมันบ่คือรถเกี่ยวลง รถเกี่ยวลงมันจะอยู่ตามฮอยรถเกี่ยว ผูกเห็นอยู่พี่น้อง แต่มันเต้นไป โอ้ หลายโตอยู่เด้เลย เต้นไปแล้วโตเห็นนะ เต้นไปเบิดละ ไล่เอาเลยนะ ตัวน้อยตัวใหญ่ก็เก็บแล้ว ไปแล้วตัวบักใหญ่ โอ้ เข้าป่าเลยน้ำ เขียดก็หายากแล้วพี่น้องเอ้ย มีแต่ตัวน้อยบัดนี้ โอ้ย เขียดก็เลาะจนเมื่อย ย่างจนขาลา ย่างบ่ได้ ที่ก็ยังบ่ยอมเนาะพี่น้องเอ้ย คันบ่พอปิ้งก็คือสิบ่ได้เมือแล้ว เลาะอยู่นี่แหละ จนได้พุ้นแหละ เลาะไปเลาะมาแถวนี้นะพี่น้องเอ้ย มื้ออื่นเช้าสิกินกับหยัง คันบ่ได้เขียด ก็ได้ลงเฮือนมาแล้วต้องเอาให้ได้เด้ คันบ่ได้ก็บ่ได้เมือแหละ เลาะหาอยู่นี่แหละ ตัดสินใจลงมาแล้วต้องอดเอา ต้องหาให้ได้ มันต้องอยู่แถวทุ่งนานี่แหละ ตามไปพี่น้อง เลาะเบิ่ง มันต้องอยู่แถวทุ่งนา แต่ว่าทุ่งนาก็หาจนเมื่อยแล้ว ยังบ่ทันเห็นอยู่เลยนี่ เขียดมันหนีเบิดแล้ว มันหายไปไสเบิดแล้ว แต่เก่าก็มาจับแถวนี้ มันก็หลายอยู่นะ แต่พอฝนตกมารอบนี้แล้วหายเลยบัดนี้ สงสัยมันฮู้แล้วว่าฝนสิเบิดแล้ว มันละสิ มันหนีลง หนีลงห้วยเบิดแหละ บ่ค่อยมีเลย ย่างไปเรื่อยๆ พี่น้อง หาก็ได้เก็บ โอ้ย ขาเหลืองกำเติมเลย ตัวใหญ่อีหลี หายากอีหลี เขียดเริ่มอึดแล้วพี่น้องเอ้ย สิได้พอได้ปิ้งอยู่บ่นี่ ย่างมาจนเหงา ข้ามทุ่งมาพี้ละ เอ้า เก็บไป หมดละโตสองโตก็ได้ ไปเพื่อสิเห็นตัวหนึ่ง สิได้ตัวหนึ่งก็บ่แม่นง่ายๆ เต้นเข้าป่าลิบๆ เลย แถวนี้ก่อน อันนี้เป็นตามีหลายอยู่ เสียงแมงจีซอนบ่ฮ้องสนั่นเลย เขียดน้อยเดียวก็ฮ้องกันสนั่นอยู่ในของนี่เลย คือตาใหญ่ คือสิแม่นเขียดหมู่ใหญ่ หรือเขียดหมู่ตาโปบ่ ตาใหญ่แท้ โอ้ย ตาบักใหญ่โตน้อยๆ ก็มี สมว่าเขียดหมูตาโปเลย กลับมาฮอดเฮือนแล้วพี่น้อง บ่ฮู้สิได้จักโต สิได้พอได้ปิ้งมื้ออื่นอยู่ โอ้ย มื้อนี้ลุบแฮงมื้อนี้พี่น้องเอ้ย บ่หมานคือเก่า โอ้ย ได้เขียดหน่อยเดียวนะ วันได้ปิ้งหนึ่ง เบิดแล้ว เขียดลงไฮ่นา ลงอันนั้นหมดแล้วพี่น้อง บ่แม่นลงไฮ่นา ลงห้วยหมดแล้ว ฝนเบิดแล้วเด้ ฮอดเฮือนพี่น้องเอ้ย ทีมงานสมุนเฮาก็เผาอยู่นี่แหละ มีปุ้ย ปุ้ยก็จักสิออกลูก เอามาได้มาดู เอามาดูท้องนะ ถุงดูท้องหลายโตอีหลี หลายโตอีหลีนี่ ลุยลุยอยู่นี่ อีโดเด้ โด มาแต่ไสเดี๋ยวนี้ ฮะ มื้อนี้บ่เห็นโด โดบ่ได้ไปนำ ไว้พบกันใหม่เด้อพี่น้อง ขอบคุณหลายๆ ที่เข้ามารับชมเนาะ พ้อกันคลิปหน้า